식탁에서 만나는 진짜 중국. 안녕하세요. 식탁에서 만나는 진짜 중국. 오늘은 정말 유명한 가정식이죠. 붉은 삼겹살 홍샤오로우를 소개할게요. 홍샤오로우에서 가장 중요한 재료는 삼겹살과 빙탕인데요. 덩어리 설탕인 빙탕은 특유의 부드러운 단맛과 붉은 빛깔을 내줍니다. 고기를 손질하기 전에 먼저 향신료인 월계수잎과 팔각 그리고 계피를 찬물에 담궈둘게요. 미리 물에 불려두면 요리할 때 더 깊은 향을 낼 수 있답니다. 오래 익히는 동안 고기의 부피가 줄어드는 것을 감안해서 준비한 통삼겹살은 조금 두껍다 싶을 정도로 써는 것이 좋습니다. 썰어둔 고기는 한번 삶아서 익혀줄게요. 이때 조리주를 반 큰술 정도 넣고 고기가 속까지 익을 정도로 삶아주는데요. 고기에 붙은 불순물도 제거하고 단백질을 경화시켜서 조리 중에 고기의 형태가 망가지는 것을 방지할 수 있습니다. 이번엔 고기를 튀길 차례입니다. 먼저 기름을 두른 웍을 준비해 주시고요. 고기에 향을 입히기 위해서 넣은 대파와 생강이 노릇하게 익을 즈음에 물기를 뺀 삼겹살을 넣고 덮어주세요. 그리고 조리주 반 큰술을 더한 후에 센 불에서 계속 덮어줍니다. 이렇게 하면 삼겹살의 기름기도 빼주고 잡내도 없앨 수 있어요. 자, 이제 홍샤오로우의 두 번째 핵심, 빙탕을 녹여볼게요. 삼겹살을 튀겼던 웍에 빙탕을 넣고요. 물을 조금 부어서 녹여줍니다. 빙탕이 캐러멜화되어서 짙은 갈색을 띠도록 졸여주는데요. 식용유나 삼겹살을 튀겼던 기름을 살짝 넣어주시면 녹인 빙탕이 쉽게 굳지 않도록 도와주니까 참고해주세요. 이제 녹여둔 빙탕이 삼겹살에 골고루 입혀지도록 잘 덮어줄게요. 홍샤오로우의 붉은색은 빙탕에서 만들어집니다. 간장으로 색을 내는 경우엔 고기색이 검게 변하기 때문에 홍샤오로우의 본연의 빛깔을 내기 어려우실 거예요. 자, 이제 준비해둔 솥에 고기를 옮겨 담을게요. 향을 담당하는 대파와 생강도 함께 넣어줍니다. 이번엔 육수를 만들어 볼게요. 고기를 옮기고 나서 비어있는 웍에 물을 채우고 가열을 해줍니다. 주걱으로 살살 저어가면서 웍에 남은 양념을 녹여주다가 처음 시작할 때 물에 불려두었던 향신료를 부어주세요. 조금씩 기포가 보일 때쯤 백후추 한 꼬집과 간장 한 큰술을 넣고 한 소끔 정도 끓인 후에 솥에다가 부어줄게요. 솥뚜껑을 닫고 센 불로 두었다가 육수가 끓어오르기 시작하면 약불로 낮춰서 1시간을 더 끓여줍니다. 고아준다는 표현이 더 어울리겠네요. 자, 이제 푹 익은 고기를 다시 웍에 옮겨 담을게요. 육수도 고기가 살짝 잠길 정도로 덜어낸 후에 졸여줍니다. 앞서 넣어준 간장만으로는 간이 부족할 수 있으니까요. 기호에 맞게 소금을 더해주세요. 이미 1시간이 넘게 고기를 익힌 상태이기 때문에 살살 조심히 덮어야지 고기가 망가지지 않습니다. 이제 육수가 완전히 졸아들고 삼겹살도 빨갛게 반짝거리네요. 오래 익혔던 비계 부분이 터지면서 고기가 튀어오를 수 있으니까 조심하시고요. 이제 홍샤오로우를 접시에 옮겨 담을게요. 자, 마지막으로 빛깔 좋은 고명을 살짝 얹어주시면 오늘의 요리 홍샤오로우가 완성됩니다. 고기를 한 점 덜어내 볼게요. 비계와 살코기 모두 정말 부드러워서 아이들이 먹기에도 좋습니다. 그럼 오늘도 행복한 한 끼 되세요.